হে ফকিন্নির ফুড়ি, মাতস না কেনে বে? না লাগাইতাম কয়েকটা। খালি ইখান না মেম্বার সাব, তাইন আমার মা বাপ তুলিয়া, চৌদ্দ গুষ্টি তুলিয়া তাইন আমারে গালাগালি করইন। আমি ঘটক কলা, দেখাই আমি খেলা। ও বা, একবার ভুল করছে রে বা, দ্বিতীয়বার আর ভুল করতো নায় রে বা। ইফতারি, দেওয়া নেওয়ার কুনু নিয়ম নাই, দিলেও পারো, না দিলেও পারো, সব নিজর কাছে। না গো মাই, তেল ছাড়া সালন রানলে খালি পানি পানি লাগে, মজাও লাগে না। আসলে আমরা সমাজর মানষে এই ইফতারি দেওয়া নেওয়া করিয়াউ অভ্যাসে পরিণত অইছে। আমি ফকির বক্কর, ভিক্ষা করার দায় দেই চক্কর। তে গেলাম গি মেম্বার সাব, সালাম আলাইকুম। ওয়ালাইকুম সালাম। জিভে তো মজা লাগে, এবার দরকার নাই, দেখি অখন যাও চাইন। কেনে বক্কর ভাই, পাক্কা কয়দিন আগে নু কইলায় তুমার ফুড়ি গুতা সুখে শান্তিতে আছে, তে অখন কও কেনে গরিবর কপালো সুখ শান্তি নাই? জি চাচা। আর দরকার নাই বাজান, ইগুরে আর আমি লইতাম না। এই, তোর বাপে আমার লগে কত চিটারি বাটপারি করছে, আমি কিচ্ছু মাতিছি না। লাস্ট পর্যন্ত ইফতারি লইয়াও বাটপারি করের। এই, আজকে কয় রমজান চলের? হে? মাতস না কেনে বে? তোর লাখান আমি ইফতারি খাইবার লাগি বউরে বাপের বাড়িত পাঠাইতাম নায়। ইঙ্গা জ্ঞানীর ঘরর জ্ঞানী রে, তোর লগে মানুর যে ইগু তোর লগে চলতো নায়। হর, তোর কান্দা থাকি যাইরাম গিয়া।